疑案之聲，少年人的懸疑廣播電臺。台灣頭一層，刣人焚屍、閣食人肉的陳金火廣德強案，發生佇2003年。這兩個人攏已經佇2012年的時陣去予槍決啊。毋過，𪜶到底是毋是有食人？是按怎想欲食人？到今攏無人知影。2003年12月13號，通信行的頭家趙永昌用1萬箍啊，收了一台筆記型電腦。伊共電腦解鎖了後，發現講電腦的主人，敢若親像是前一陣仔新聞咧報，一位失蹤的查某保險員。伊趕緊就報警察，共警察講賣電腦的人客是一對男女朋友，𪜶本底是講想欲解鎖，啊，這个趙老闆創到一半，彼查埔雄雄講啊，賣袂掉好啊，伊才用1萬箍共收落來。警察調查電腦內底檔案，確定真正是彼名失蹤保險員施金池的電腦。毋過按照趙頭家的講法，賣電腦的人佮警察當咧追查的人，竟然是無仝人。根據手機仔的通訊記錄，佮施金池小弟所講的證詞，2003年12月初7，施金池接著一通公共電話，講啊欲請伊去機車行，講一寡新保單的代誌。暗時8點，施金池一个人騎烏多擺來到陳金火機車行。施金池佮陳金火熟似有一段時間啊，有任何機車保險的問題，攏是施金池咧處理。毋過啊，陳金火這个人早就有問題，只是27歲施金池啊，傷過相信陳金火，才會來失去性命。2工後，保險公司佮施金池的小弟講，施金池攏無來上班，嘛揣無人。𪜶小弟就報警揣人。刑大隊長董國強一聽講是陳金火機車行，伊就知影代誌毋好，因為1991年3月初1，一位東海大學查某學生柯瑞芬，就是講啊，欲佮陳金火簽保單，啊嘛是約佇咧暗時，結果柯瑞芬就按呢規个人無去，賰一台機車停佇咧陳金火機車行附近的超商。因為是最後一个見過柯瑞芬的人，董國強認定講柯瑞芬的失蹤佮陳金火絕對有關係。結果陳金火講，彼暗嘛，伊佮柯瑞芬見面了後，就趕來去病院看伊欲臨盆的某，講伊啊根本毋知影柯瑞芬是走去佗位。雖然有真濟人芳，譬如講陳金火差不多有點半鐘的行蹤講袂清楚，簽保險單的現場啊，凡勢閣有別人佇咧，啊伊嘛講甲按呢支支嘟嘟，毋過啊，攏無實際證據。董國強無法度共陳金火掠起來，柯瑞芬就按呢徹底消失佇人間。這聲，閣一个人佇陳金火店內無去，董國強當然是無可能放伊煞，就按呢對手機通訊開始調查，發現講施金池失蹤的過頂工，12月初8，有敲一通電話出去，啊信號啊，就拄好佇陳金火機車行，警察就全面搜查陳金火機車行，結果佇厝尾頂的水塔發現兩跤底有屍體的烏色塑膠簍仔，一个底頭佮身體，啊一个底四肢，啊腹肚佮胸坎攏無去，四肢閣去予卸甲賰骨頭。證物方面，警察嘛揣著施金池的珠寶破鏈，佮一台脆糊糊的手機仔。當場啊，就以準現行犯共陳金火掠轉警察局。雖然講看起來就是陳金火做的，毋過上重要的兇器，犯案的動機，猶閣有無在場的證明，攏去予伊閃過。伊否認有殺害施金池，閣講啊，有人共借機車行，毋知影𪜶咧內底創啥，就親像十外年前按呢，共警察烏龍踅刀。好佳哉有彼台筆記型電腦，警察才會發覺講，另外有人涉案。警察按照通訊行趙老闆的證詞，掠著彼個賣電腦的龔德強。這20桶火的人，予警察問無幾句話，就招認講，陳金火因為保險賠償的問題，想欲啊，共這個施金池予伊一寡教示，才來揣這個龔德強鬥幫忙。啊，施金池的烏多擺就是龔德強牽去超商，啊，筆記型電腦啊、黃金啊，閣有陳金火的手機啊，閣有犯案用的銅筋鎖仔、美工刀，攏是這個龔德強啊負責提去賣掉，或者是擲掉。陳金火這聲是走袂去啊！毋過伊的口供啊，猶原按呢顛顛倒倒。法官呢，就來採用龔德強的口供，共這個案發現場啊重新復原，講這個案發彼工，佇陳金火指示之下，龔德強用公共電話敲予施金池，共伊約來到這個機車行。啊，陳金火先動手，共這個施金池摃甲昏昏去。龔德強就用銅筋鎖仔，共施金池的頷頸捶甲按呢絚絚絚。陳金火叫龔德強，共施金池扛來去二樓的浴間仔，先共強姦了後，陳金火用檳榔刀對施金池的咽喉割去，確定伊無氣了後，才來用美工刀分屍。4個月後，警察轉去這个機車行，共化糞池拍開，佇內底揣著百外塊的屍體，閣有美工刀，閣有包屍體用的衫仔褲、保險員的名冊、施金池個人的物品。毋過警察猶是無法度共完整的施金池來鬥做伙。陳金火就講，因為伊共拆食蘿蔔啊。這个食人魔的案件轟動台灣。毋過，閣較怪奇的就是，佇陳金火佮龔德強去予掠去的7個月後，彼个通訊行的趙老闆嘛，因為伊佮黃麗燕分外不倫的關係，去掠動黃麗燕的殺機。黃麗燕共警察講，因為趙頭家啊對伊暴力相向，害伊有身啊，閣無欲負責，伊才會用這个落了愛睏藥仔的紅酒，先共這个趙老闆用甲昏去，閣拿刀共刣，共分屍，綴甲兩跤塑膠袋仔。這个黃麗燕半暝仔揣另外一个當咧掠伊的林先生，騙伊講啊，有一个充氣娃娃欲共擲入去深山內底。這个姓林的為著愛人專工對台北駛車來到台中的大肚山頂，共彼兩跤塑膠袋仔，一跤擲佇臭水溝仔，啊，另外一跤擲佇墓仔埔山溝內底。因為哪想哪無對仝，過頂工這姓林的就去報警察，才發現講彼暗擲的毋是啥物充氣娃娃，伊是趙老闆的屍體。這兩層分屍案雖然無直接的關係，毋過啊，有一个遮爾仔重要的相關人士，實在是令人感覺有影恐怖。啊，陳金火佮龔德強到底是毋是有食人？嘛變做咱台灣刑事案件記錄內底永遠的謎團。歡迎轉來到咱疑案之聲少年人的懸疑廣播電台。咱講吼，這个案件吼，有的是有預謀的啦，啊，有的是吼一時的衝動，哦，就來犯案按呢。啊，咱咧看這个案件的時陣呢，嘛有一寡是這个佮女性有關係。啊，佮女性有關係呢，其實是講，可能是愛伊的身軀啦，啊，可能是愛伊的錢啦，這个匪徒呢，雄雄起一个貪念，哦，閣來落手刣人。今日講這个案件吼，就是咧台灣吼，捌足足這个予人驚，足驚嚇。講句，伊講，伊佮法官講伊有食人啦吼，咱講食人魔的這个案件，這可能是頭一層講有共人刣死了後，閣食人的這个案件。啊，講這案件啊，就是講啊，到底欲揣啥物來賓來講這个案件？啊，阮就雄雄想著講，哦，這佮女性伊咧外口做工課風險有關係，所以呢，咱就揣一个女性咧外口做工課，哦，風險上大的，就是酒店查某。咱請著的是酒咖喱十三。各位鄉親序大兄弟姊妹平安，大家好。你有感覺你的職業足有風險的無？我的職業，當當我看著這个案件了後，我感覺我的工作環境相對來講是安全的。哦，比保險嘛閣較安全。當然啦，因為我毋是一個人去面對客戶，阮公司有足濟層的業績幹部，啊，閣來就是所謂的服務生、公主少爺。嘿，所以講，咱若有問題，阮攏會當當下就去提出。聽講，親像彼个咧外口，彼个叫叫馬車夫送去外口的，其實攏會佇樓跤共等著無？若是樓頂有啥物代誌？哦，咱這擺咧講的經紀人，就是你上下班，抑是講你有佮人客出場去一个所在，啊，時間到結束的時陣，經紀人會佇外口等你按呢。哦，原來嘛是按呢，對。嘿，共你接送接接送。哦哦，就是講，袂講，親像這个保險員遮爾啊，就是伊敢若一个人去，啊，嘛無毋知影講伊欲去偌久，啊，毋知影欲去揣啥，啊，就出代誌按呢。嘿，對。啊，你看這个案件，伊敢有佮咱講這个年代也好，抑是講伊的這个女性的這个環境，有這擺來講，敢有較好？咱女性咧外口做工課的時陣。我感覺業務方面來講，我認為這擺猶無較進步。哦，是按怎？嘿，因為我本身阮老母伊是1964年的。嘿，啊，伊是伊無對公司，伊是家己個人咧揣行來做厝地買賣，抑是土地買賣按呢。嘿啊，有一擺佮阮母仔咧開講，伊嘛是講，伊這个伊已經食到這个歲數啊。啊，伊彼個較佮彼个地主咧講吵吵代誌的時陣，伊嘛是有拄著會共米高仇的地主按呢，我講啊，你哪會袂去報警察共掠，抑是按怎？伊講啊，人我這个歲數，我死到欲去共告。阮母也閣會煩惱講啊，我這个歲數，法官是欲相信伊的話，抑是相信我的話？所以我認為講業務這方面，佮現在社會來講，猶是無較進步。嗯嗯嗯，就是這个，咱講這愛為佗位開始，才有法度共這个觀念用一个較提升、較進步哈。我認為是愛有一个官方的所在，就是第三方的所在，毋管你是講欲講土地，抑是厝地買賣，嘿，啊，通無莫一个人。按按若會查埔的彼中人，𪜶就會當一个人，其實這個社會嘛怪奇著。欸，我本身是女性啦，所以我敢若會當徛佇女性的角度，啊，查埔的可能愛特別另外請別个來賓來講這段，因為我無法度去預設講查埔會受著啥物款的款待。查埔敢會受著啥物無仝款的壓迫？咱的製作人是查埔，毋知有，毋知咧外口做代誌，敢會叫？伊猶未拄著伊的市場。你感覺伊的市場會是佗位咧？伊的市場，無好講。伊最近都講，伊都想閣就想欲趁出去趁。哈，按呢伊馬蘇可能愛閣練一下。哦，你敢知影？這个社會就是按呢啦吼。嘿，靠外表啦，外表佮肉體。啊！你看這个案件的時陣，你對這个咱講加害人吼，這兩个加害人，你有啥物看法？你敢會感覺講𪜶真正有食人肉？毋免去討論講𪜶敢是有去食人肉，咱愛去為咱的教育根本去想，去看這項代誌。啥物一般人會講啊，這是有精神病患者，抑是有食酒了後，鑑定過，啊，你罪行就會較輕這款的。啊，咱是毋是愛去受著講，咱的家庭教育佮學校的教育？嘿，咱愛去為為這个方面去想講，咱一直咧共囡仔設置有權威的教育體制內底。好比講學校有教官，先生講話會當較大聲，這款的啊是按怎？是按怎面對較有權有勢的人，咱的關係就無對等。嘿，咱咱的教育就一個靠，予囡仔感覺講愛靠勢啦，按呢。對啊，嘿，所以講咱愛為教育方面去想。各位聽眾朋友，若是有咧看咱的這个網路頂頭的一寡鋪的這个文啦吼，面冊的文，你就敢發覺講，其實咱對這个百行百業吼，無仝款的職業，其實咱攏是平等咧看，所以你一定想袂到講，今日咱請這个酒家，你會共你講，教育是非常的重要。因為我家己有查某囝。嘿啊，家己有囝就知影講這个環境，就是講，咱莫閣用一個你咧做啥物工課來看，講你一定是啥物水準的人，其實這一定無準啊。咱足濟彼个為非善做，其實攏是讀足濟冊對無？就是因為教育體制共你教講，你有權有勢，你就會使為非善做，社會共你保護。啊，所有的人攏會共你教育講，監獄內底關的是無才調的人，無一定是犯人。對，這嘛是咱議案辦吼，上有就是有特別嘛是有這款主題佇咧。嘿。就定定咧做這个，咱講有的人共咱叫是咱是這个，愛廢除死刑。就是咱共咱看做是彼爿的啦，啊，毋過咱對死刑的觀察，其實就是講，毋是講一定愛有死刑，還是無愛有死刑，就是講你一定愛共這个案件調查予清楚。啊，一個人若是真正犯這个遮爾大的代誌，閣刣人閣食人，其實你共刣死以外，留落來做研究，其實嘛是一途呢，對無？就莫共莫共放出來啊。對啊，啊，直直共關啊，共研究。你想著啥？就是留予心理學家。嘿啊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 ！去研究，啊啊，有一个數據佇咧，講有啥物款情形的人犯說會做這款代誌。對，我是感覺這个案件就足適合出來做研究。啊，親親像親進前彼个咧，彼个捷運頂頭咧烏白刣人彼个，我感覺彼嘛是會當應該愛留落來研究才對。你直接共伊彼彼伊彼用掠去彼冬彼冬就共槍槍決啊！其實我想感覺傷緊啊。這是有時是政治因素，你若拄著選舉抑是啥，逐家咧人民咧憤慨的時陣，咱就針對伊。這咱近近年的戲劇內底嘛是看會著。對對對，好，聽眾朋友，你會聽著講吼，這十三對咱這个社會觀察吼，是真正足足足飽的吼，因為啥物款的人伊攏看過啊，吼，有懸有低吼，伊都用一个較平等的這个眼光來看咱社會事件。所以呢，咱後一集呢，繼續欲請十三講伊咧伊做工課的時陣呢，去看著的，去拄著的哦，一寡事件，共咱來分享。咱這是議案之聲，少年人的懸疑廣播電台，咱是受著文化部國家語言整體發展方案補助的節目。咱後一擺空中再會。再會。這是重大歷史懸疑案件調查辦公室，簡稱議案辦。咱用各種懸疑案件記錄世界歷史，記錄台灣大大細細案件。後擺咱繼續空中相會。